팀이 놀이한다 그러잖아요 옛날에. 아니 근데 또 그런 애들 보면 어중간한 그 대답을 듣고 와서 한 번 더 물어보는 애들도 있어요. 이게 맞나요 하면서 바본가? 재차 물어보는 애들은 보통 일반적으로 모르는 걸 알아내서 오는 애들이 대부분이라. 바본가? 저 셰프 정보의 먹고 있는 거 환기를- 아니야? 일단 버프 돌리세요. 응? 아직 그 경험치 3배 이벤트 중인 거지. 예. 네. 예. 아 핏뻥 8월 30일까지인가? 핏뻥이 씹혔어요. 엄마 다시 해주세요. 그럴 것 같았어 왠지. 그럼 엄마 보내드리고 셰프를 넣고 내 셰프 어디 갔지? 그렇게 중요해? 여기 만찬. 무슨 의미가 있지? 집 유한 셰프가 아니고 만찬이요? 만찬요. 내 셰프를 보내드리고 엄마를 다시 놓고 녹화를 손 놀고 싶다. 녹화를 켜고 제 손을 놀고 싶었다. 이제는 3화에 못 잡겠지. 백방대왕 안 되면. 아 3일도 잡다가 죽었어요. 한반기 그러니까. 맨날 100번 했다가. 백방 아니면 죽을걸. 나도. 응. 그거 못 피할 거야 아마. 붕 떴는데 이미 손가락은 아 눌러야지 막 이러고 있고 딱 눌러야 되는데 반박자 이렇게 반응하고 있고. 피통 보고 싶은데 정령 꺼내놨더니 피통도 안 보이고 씨. 그럴 수 있어. 어머니 그 제가 그랬잖아요. 정선이 왔을 때 하마의 한방기를 그냥 그대로 펴고 있더라니까요. 그래서 제가 한번 살려주면서 베리어로 살려주면서 아이고 정선이 다 죽었네 하면서 놀렸다니까요. 야 3월 한방기를 기억 못하고 있으면 쓰냐고 하면서 놀렸다니까요. 나 그래서 아 어떻게 씨 티켓 모으지 이 생각했었어. 그래서 나도 검성 되게 여러 개잖아. 네. 애기 온다 잠시만요. 그런데 백방댐 될 수 있는 건 한 캐릭밖에 없잖아. 네. 나머지 캐릭들은 안 가. 저도 안키모티 캐릭으로만 지금 가고 있어요. 뭐 렌스 C가 대문자 소문자 2개 있잖아. 네네. 그 소문자를 그 방댐을 백방댐을 맞춰야 되나도 고민을 하고 있어. 뭐 그냥 깔끔하게 수종이나 저처럼 기사만 하면은 그런 고민 안 하게 됩니다. 뭘 어떻게 해도 백방댐 나오기 때문에. 아니면 그냥 나도 쟤네 말대로 기사를 할까도 고민 중이. 그러니까 뭐 뭘 어떻게 해도 백방댐은 무조건 나오기 때문에 뭐 우리는 전혀 고민해 본 적도 없는 고민을. 종일 잡고 하마는 금방 잡지 않을까? 라나만 들어도. 아 금방 잡아요. 쉬워요 3화는. 그 저기 차원학세 차고. 시원하게 잡다가 기사 캐리한다면 락스턴. 락스턴. 기사 그 방패도 하나 있는데 그 라나일 방패요? 아니 라나망 방패 말고 그 저기 바캉스 방패 있잖아. 그거를 그냥 생핑다를 했는데 떴다. 그 10액이야. 와. 그래봐야 13방댐이잖아요. 코치 13방댐이지? 라나일은 7액 말도 14방댐인데. 그런가? 다도 13방인데요 뭐. 아니 그니까 라나일은 7액 말도 14방댐이잖아. 예. 라나를 그냥 하나 사서 그거 들고 다니는 게 낫겠네. 그게 낫죠. 근데 백방댐 맞추는데 13방댐, 14방댐이 중요한가? 뭐 12방댐 이상만 있으면 100방댐 나오지 않아요 요즘은?
아케인 안에도 백방되면 나올 것 같은데. 나오죠. 네, 나와요. 그거 저기 차원학세 하나 들고 네네네. 방패 차면 차원학세만 차면 88방대만이야. 그러니까 12방대만 맞추면 100방대면 되네. 독돼지 박쥐를 끼고 가든가. 세워라, 내워라. 그치. 사마엘이 피를 여러 번 채우겠지. 아니구나, 사마엘을 안 채우는구나. 강게, 로보트, 그렇게까지 할 이유도 없죠. 그냥 무기 하나만 좋은 거 사도 뭐 데미지는 충분하니까. 방패는 아무거나 세트랑 애식 입고 애식 입을 랩이 되면은 애식 무기 들겠죠? 애식 무기는 저한테 한자로 있으니까 그거 그냥 때리기만 하면 되는데요. 아 그거는 성기사를 해야 된다는 강제가 생기잖아. 그렇죠. 난 성기 흑기 다 있어. 아 뭐 흑기 칼방패는 제가 다 있어요. 흑긴 나도 많아서. 그렇지. 난 다 지우고 2개밖에 안 남겨놨어. 네네. 뭔가 아까워서. 나도. 성기도 원래 더 많았었는데 2개만 남겨놨어. 그 성기사는 지난번에 네. 라나를 누가 3억에 파는 거야. 그래서 재련질이나 하고 놀아야지 이러고 샀어. 근데 보니까 XG가 아니라 강이었어. 그 XG 재련서를 하려면 해방을 해야 되잖아. 그렇죠. 그렇죠. 그래서 노캐시로 그거를 9회까지 띄웠어. 아 징그럽다 진짜. 액지를 사셨으면 노캐시로 12강을 띄었단 소리잖아. 확률이 다르잖아. 그게 더 어렵잖아요 형 노캐시로. 되던데? 그냥 제수 그러면서 그거 팔기는 좀 그렇고 들고 있어. 그랬지. 범위 도발을 땡겨주세요. 안 나가지? 20. 그 백방댐 나오면은 독 데미지도 안 아프니? 아니요 독댐은 성기하셔야 돼요. 강신해야 돼요. 네, 강신하면 돼요. 독댐 그 불댐 있잖아요. 그것도 안 들어와요. 3층에. 3층 말고 사마엘이 그 독 데미지 쓰잖아. 아 근데 그거는 기사 올체 찍으면은 그때부터는 별로 신경 안 쓰이는 데미지라서. 그거는 그 올근 캐릭터나 신경 써야 되는 수준이고요. 송이 잘한다. 오, 나한테 오는 건가? 순간 놀랬네. 그러면 성기사를 아니야. 나를 놀래켜 이 새끼. 유미 그냥 빤스 매일- 유미 빤스 갈아입고 와야겠는데. 살짝 자, 지금 매일- 같은 걸. 검성만 올라가는 걸로 하자. 뭐냐면 저 같은 경우 뭐 예를 들어서 한다고 치면은 나 괜찮아. 애식 괜찮아. 셋이랑 애식 팔이랑 다 있잖아요. 응. 펫을 제외하고는 응. 그럼 대충 가서 그냥 엉덩이 때려. 오면 돼요. 괜찮아. 나 엉덩이 때리는 거야. 나도 있으니까. 그 공기 팡팡 나도 맞고 싶대. 엉덩이. 애식셋은 있는데 방패도 그거 들면 되고 칼 들면 되고. 그럼 또 형님 숙제가 한 개 더 생기는 거 아니에요? 그렇지. 힘들어지는 거지 점점. 굳이 C를 그렇게 하드코어하게 할 필요가 있을까요? 그건 그래. 그래서 그러잖아. 범성이나 올라간다고 매일. 이때다. 그것도 힘들어. 언니, 괜찮아. 언니 저 기저귀 좀 차고 올게요. 왜 네가 계속 애기 거 뺏어서. 언니,
괜찮단 게. 돈은 내가 안 괜찮아요. 기저귀 좀 차고 올게요. 괜찮단 게. 어머니 시간 계산해 가면서 때린다. 아니 시간 상관없어. 그냥 소방기 쏘고 나서. 그러니 막 꼬시는 거지. 제가 가끔씩 뒤돌아보는 거 보니까. 그 저기 돌아보니까 네. 하루에 한 100개 정도 모으겠던데? 어우 거기다 장비 먹으면은. 와, 장비 오. 먹으면 하루에 400개 모으는 거지. 아 레디 대신 맞아라. 야. 아이고. 깝스. 아 타이밍 정확하게 맞췄는데 깝스. 와. 형님은 못하는 내부의 장난을. 와. 아싸 스턴. 이런. 띵이는 안 보이네. 아이고 잘한다. 이거 잘한다. 스턴 계속 걸어라. 놀랐다. 띵이는 안 왔어? 여기 있어. 아니 깽이는 왔고 띵이는 오늘 늦게 맞춰서 아. 못 온대. 띵이가 벌써 좋다니. 띵종이가 있어야 자신감을 얻는 깽인데 그 띵이한테 힘던해서 아니 띵종이가 없으니까 튕기는 사람도 없어. 아, 그런 말 하지 마요. 이거는 뭐 거의 뭐 주최 측의 농간이 아닌가. 안 튀겼어. 아무도 안 튕겼어. 아니, 그러지 마요. 나 버벅거린단 말이에요. 정말 끝나기 무섭게 버벅거리잖아요. 위태. 오호. 아 오늘 1K 안 했는데 뭐 페어라인의 트레비아의 캔디에 그냥 엉망진창 와장창 나왔다 지금. 왜 그렇게 나왔어? 썩? 아 몰라 지금 나도 띵정이 거랑 멍이 거랑 해줘야 되는데 나 지금 두 개 그냥 안 해볼까 지금 생각 중이야. 엉이 복귀했으니까 내 또 불어. 아 잠아서. 나한테 살짝 넘기든가. 알아 좀 안 한다고. 아 참 너희들은 1큐 할 때 네. 그 A하고 S하고 B 이거 보는 게 아니라 그냥 다 모으니? 몇 개로? 저는 예. 웬만하면 같은 지역으로. 같은 지역으로. 웬만하면 모으는데 저는 항상 페어 라인만 뜨더라고요. 저는 진짜 모든 그럴 라인만 랩이야. 아니게. 사제 같은 경우도 딱히 그 범위를 벗어나면 그냥 안 받아버려요. 아, 3개가 됐든 4개가 됐든 그게 중요한 게 아니고 그 이상 안 해요. 행조 감사. 아, 예를 짜증이 들어서 나서. 뭐 그런 식으로 하는구나. 갔다가 나는 다가 뭐 이런 식으로 안 하고 뭐 초코나 캔디가 있으면은 그냥 한 군데로 몰아요. 초코나 아니면 캔디 이런 식으로. 난 왜 안 몰아줘? 이것저것 다 돌려서 그래. 아니, 그러니까 내가 캔디 이때가 초코 빡센 라인 거구나. 페어. 나는 A나 S만 하거든. 아, 그러니까 뭐든 S만 나오면은 그거는 다 하거든. 어. A하고. 그 지역에 상관없이 B가 나오면 그걸 바꾸거든. 저는 아 B가 이 새끼 좋아요. 귀찮게 수종이 옆에 붙이지 꼭 또 내 옆에 붙여요. 잘한다. 아이고 잘한다. 나만 아니면 돼. 변태 같은 새끼들 진짜. 네. 그 유미한테 이야기 안 했는데 녹화 중입니다. 예? 녹화 중입니다. 네? 안녕히 계세요. 아니, 악마 편집한다고 했어. 나만 아니면 돼 하는 쓰레기 같은 인성 잘 봤고요. 와, 글로 쓸 걸. 아니, 크게 말하지도 못해서 답답해 죽겠는데. 아 예. 네. 혹시 이 영상 어디다 쓰실 건가요? 뭐 이게 이제 궁금하네. 편집해서 이제 누구 하나 나락 보내는 거지 이제. 아, 그 나락가는 건 나일까요? 아니야. 이제 왔는데. 레니 형 본인을 괴롭히는 사람을 올리겠지.
아니야 이제 다음 길드 모집 때 이제 편집해서 이제 하이라이트만 이제 헐. 안 오고 싶겠다. 저렇게 갈군당하면은. 막 엄마가 저렇게 갈고? 유미 막 융이 막 침 질질 흘리는 거 막 그런 거 막 지 혼자 터져가지고 막. 나 없어, 조심해. 오지마. 나한테 오지 말고 애들한테 가, 애들한테. 어디 가셨어요? 여기 뒤에 뭐, 게임과 숙제를. 아, 사제가 없어. 없자. 어나더를 왔는데 사제가 없어. 있는데 없어. 열심히 청소해야지. 근데 원래 나만 아니면 되는 누군가가 크게 막 소리 지르면서 말해줘야 되는데 신나게. 그냥 정확히 오. 외쳐주면 돼. 나만 아니면 돼 하고. 깽이야, 웬일이야? 조진하고. 수종이가 탱이 없는 동안 야식을 못 먹어가지고 마탱이가 갔어. 저 수종이 전용 야식이 빨리 들어와야 되는데 하고 있었는데 나 지금 뭔가 이상해서 계속 움직여봤거든? 이 게임 얘가 자꾸 내 뒤에 숨네? 이유가 뭘까? 뒤에서 하는 걸 좋아하는가 보지. 방패먹. 너 변태야? 탱이 방패. 방패막이야. 할배를 끌어야겠다. 할배를. 풀버프 해갖고. 방패할 게 없어서 지금 이 허약한 유리 몸에 5번 움직이는데 5번을 따라오네? 이 변태야. 더 붙어야지, 레니야. 일심동체. 모비랑, 혜민도 변태야. 아 진짜 확실한 변태야. 인벤에 저게 바글바글 있다는 거 아니야. 경유주로 다 있을 것 같은데요. 아 당연하지. 나 진작에 다 알았는데. 당연하지. 나 지금 힘든을 위해서 지금 3마일도 존나 모으고 있다고. 아하. 나 아니다. 나 아니다. 행주야 티라. 행주야 티라고. 일로 튀어, 아니다. 일로 튀어야지, 일로. 웃기다. 나 아니다. 행주 사랑받는데. 몬스터한테 그렇게 사랑받으면 안 되는데. 맞아야겠다. 빨리 죽는다 확실히. 깨버 걸렸어. 사제가 있었는데요. 없었어요. 깨버 걸렸다. 괜찮아요. 저희는 멀리 튀면 돼요. 내일도 사냥을 열심히 해야 되겠다. 뭐라고? 일한가? 태풍. 혹시 안 되지? 뭐지? 왜 둘 다 같이 가지? 아니 진짜 웃긴 게 행님이 움직이니까 게이가 내 뒤로 숨는 이유는 뭐지? 아니, 나저 모비 온 줄 알고. 그니까 근데 왜 내 뒤에 분명히 네가 나보다 몸빵이 더 좋을 텐데. 보스가 레니를 쫓아다녀. 나 이제 이해할 수가 없어. 야, 좀 이따 내가 할배는 무조건 끌어당긴다. 어떻게 내가 딜러서. 어이가 없네. 역시 안 해야지. 깨버였구나. 언니. 괜찮아. 나 힐이 테마야 테마. 깨버에서 일을 못할 뿐이야. 언니 저 기저귀 좀 가져올게요. 아니 왜 네가 내 걸 차냐고. 보는 내가 지릴 것 같아요 언니. 괜찮아. 열심히 뛰어올 수 있어. 뭐지? 유리몸 뒤에 몸빵되는 두 분이 뒤에 있는 것 같은 이 느낌 뭐지? 나 지금 간 보고 있는데 먹기 위해서. 아니 스쳐도 좋은 사람 뒤에 중력이 있길래. 얘가 언제 공격하나. 어머니 여기 지금 간 보고 계시는데. 난 숨은 거 아니야. 오 감사합니다. 아 편히 먹었다. 내가 땡겼어요.
둘이 싸우는 것 같아 그냥. 티키타카. 보스가 그래도 스킬 쓰니까. 그 뭐지? 둘이서 만담하는 개그? 그거 옛날 되게 옛날 코미디 그거 잔자자자잔자잔 이러면서 영광 왜 불러? 영감 왜 불러? 야, 그거는 나도 못 본 그 허수남하고 그거 아니냐? 김 맞을 거. 수암 테레비에 거북이와 두루미 삼천갑자 남천갑자 동방사 칙칙하 보살살살다 월세 우리까 허리케인 담벼라 내 아이다 내 아이다 니 죽어라 니 죽어라 일로 내 아이다 이리컴 뭐 가? 이리컴 간다야 간다. 저분들 우리 부모님보다도 연세 많은 걸로 알고 있는데. 깽아 도대체 내가 너한테서 뭘 잘못했길래 그런 건데. 도망치는 거지 저도. 우연찮게 누나가 거기 있었을 뿐이죠. 거짓말 하지만 10번 이상 뒤에 붙은 거는 일부러다. 아니야. 지금 잠이 와서 눈이 침침해서 그래요. 거짓말 하지만 여기서 변신하는 사람 나밖에 없다. 눈이 침침한데 타겟팅을 캥기로 해가지고 굳이 이걸로 했다는 거는 어떻게 해서 죽여보겠다는 이제 그 뭐 굳은 의- 같이 죽자 뭐 그 정도 뉘앙스 아닌가. 정말 굳은 의지가 보였어. 아니 같이 죽자가 아니라 내가 어떻게 탱이를 죽여보겠다 이런 쪽 아니야? 족밥아 나는 안 얘- 죽는다. 너만 죽어라. 얘네 하루 이틀 그런 건 아니지만 괜찮아. 아까는 잔소리 엄청 들었어. 내가 옆에 가가지고 장비 제대로 착용했나 보고. 안 움직이면 안 움직인다고 잔소리하고. 안 아파. 오, 안 아파. 나 진짜 강해졌어. 와. 안 아프잖아요. 강해졌다니까. 다 땡겨. 나 늙는다. 죄송이. 뭐야? 편탈. 얘는 집중을 180씩이나 찍었어. 예? G4? 아니 근력을 찍을 거 잘못 줘가지고 집중을 찍어버렸네. 아 180개나요? 어? 180개나? 네. 근력보다 집중이 높네. 어쩌다가. 어질어질하다. 레트 100밖에 안 되는데 와. 지금 발견했네. 잘못 찍은 와. 이제 발견했다는 그게 더 놀라워요. 와. 어차피 진짜 산에 가야 되는데 진짜 깜짝이야. 숲으로 와버렸네. 센터요. 저는 당연히 수정이 뒤요. 수정이 어디 갔지? 너 어디 갔니? 오른쪽. 알겠어. 뭐지? 왼쪽이군요. 버블 드래곤은 어차피 한 방이어서 이게 펫이 있어서 그것도 한 방 나왔구나. 버블 드래곤 옆에 걔 있잖아. 네. 걔도 한 소라? 방이던데. 소라. 네. 50대 무기 들고 걔도 한 방이던데. 그래서 나는 제대로 찍었구나 하고 보니까 집중 찍었네. 어쩐지 픽파리가 안 났더라. 그 뭐냐 광대는 집중 찍어도 데미지 상향 있지 않아요? 올라가서 그렇지 뭐. 딜이 올라가는 걸로 아는데 내가 알기로는. 크리티컬이 오르잖아요. 집중. 아니 광대는 딜 오르지 않나? 그래요? 아니 저 모르겠는데. 찍어봤는데? 저 찍어봤어요. 그런 거 없던데? 그런가? 올 마력으로 가니까 더 강하던데요 옛날에. 집중 없애고? 찍으면 크리티컬이 좀 더 잘 떠요. 그거 말고는 없어요. 아니 뭐 1 집중당 0.2클인가 오르는 건 내가 또 알고 있는데 저는 1도 안 강해졌어요 옛날에. 뭣도 모르고 마집으로 찌는데 지는 뭐라냐? 지집 올라가지고. 나는 광대도 아니고 장인이야. 그럴 수 있죠. 그럴 수 있어요. 잠자게 하면 저도 피는 잘 차겠네요 형. 뭐지 왜 벌써 왔지? 잠자리 하면 피 잘 차 그거 하면? 예. 그 피 차는 게 달라요. 집중 찍으면. 그건 또 몰랐네. 나도 몰랐죠요.
아, 그 스킬을 안 써서 잘. 그건 구렁침대 볼 때만 써서. 수정아 왼쪽 나갈게. 에? 아직 다 아이고. 찍고 안 했어. 선행하는데 지장 없네. 대충 하지. 칼 없는데? 수정이 거의 어디 아직 갔대? 덜 찍었대요. 아, 덜 찍고 찍었어요. 칼 없는데? 덜 찍었어요. 이제 왔는데? 사람 몰아놨으니 천천히 늙어. 노인 공격이다. 야 도발 우와. 아, 이 새끼가 진짜. 와 도발. 정도말 누구야? 야, 너지? 저 당연히. 아, 수학관 새끼 진짜 변태 같은 새끼. 아, 나 없이 시작했으면 그 정도는 감안해야지. 누가 나 빼고 시작하래요? 살벌하게. 오늘 녹화 하이라이트는 너다, 개새끼야. 이런 아, 저 행주로도 한 마리 땡겨가면 한 마리 붙고, 한 마리 땡겨가면 한 마리 붙고. 아, 변태 같은 새끼 진짜. 아, 오늘도 평화롭다. 이게 그런 거야. 아, 오늘 너무 아, 튕김. 평화롭다. 아, 뭐라고? 너무 재밌다. 튕김 아직 안 튕겼는데? 있는데? 있는데? 튕김. 그냥 렉일 거야. 멈추긴 했는데 아직은 튕겼어. 튕김. 튕기길 바라는 사람처럼 왜 자꾸 튕기는 거 있어? 왜 자꾸 끌고 가요? 아, 행주가 끌고 간 거야. 그럼 제가 간다 갈게요. 그럼 또 글로 간다? 안 그래도 잠모 어그로 건이라고 귀찮아 죽겠는데. 보스의 사랑을 받는 자. 어머니 템 먹고 있어요? 저건 또 그건 뭐거죠? 길이나 해. 다른 사람 아니 창간하지 멈췄어. 멈춰주면 꿀 빨는 중. 그 정도면 감정을 방송해야 될 것 같아. 강제로 사지. 갔습니다. 질문 같습니다. 예의상 지금 안 주워 먹고 있다. 얼른 와라. 아, 그래요? 하고 시작할까? 뭐야? 아, 그래? 아 그래요? 아, 그런 거였어요? 렌이라고 먹는다. 아, 그래요? 몰랐네? 이런 와. 이전에는 먹각으로 안 돼. 6분의 1에서 5분의 1로 확 줄었다면서 개꿀. 이게 바로 저희 형님입니다. 왜 난 먹은 게 없지? 아니야, 난 너희 형 아니야. 너희 형 수종이잖아. 아, 우리 애 오늘 접종하고 왔더니, 예방 접종하고 왔더니 중간중간 계속 깨네요. 아, 아니야, 오지마, 이 새끼야. 오지마. 놀래라. 많이 아픈가 보다. 아니라고. 오지 말라고. 아니, 죽척도 못하게 굳이 그걸 해야 돼? 폴리모프를? 안되라고 쳐야죠. 안되라고 더 빨리 태워야죠. 아니, 발키리 밥 좀 줘라. 1%가 뭐냐? 뭘 먹이는 거냐 도대체? 어서 와. 어서 오세요. 어서오세요. 어서 오세요. 카렌님 휴가 끝나셨습니까? 네, 끝났습니다. 아하. 개꿀 빨고 왔어? 저 안 하려고 했는데 레니가 죽일 것 같아서 접했다. 아니 형 아무 짓도 안 했는데? 형 녹화인데 그런 멘트를 들어오자마자 치면 사람들이 뭐라 생각하겠나? 아, 저 새끼 존나 쓰레기구나 이럴 거 아니야. 아이, 그건 아니고. 아니야, 이거는 꼭 편집할 거야. 이렇게 가면 왜 갑자기 녹화? 아, 왜? 그냥 뭐 이제 하나씩 이제 클립 하나씩 모으고 있는데. 클립? 뭔 클립? 우리 이렇게 놀아요라는 느낌으로. 그지. 그 이제 아. 우리 이렇게 양아치예요 이런 느낌으로. 양아치네. 전 아니고요.
이미 전 아니군 빠잉. 누구야? 전 아니군 오! 누구야? 탱이 멍준사 들어왔어. 오, 멍이 게이드. 멍이 안 왔는데? 멍 왔어요 여기 길드에. 치코는 아직 이거야. 간만에 또 게임을 한다. 며칠 쉬었다가 또 적응 안 되네. 어허. 괜찮아요. 그럴 수 있어요. 아이 저는 그 탱이 애기 안 자나 보네. 오늘 활발하네. 재웠으니까 들어온 거죠. 어? 재웠으니까 들어온 하고 거지. 있죠. 그러니까. 애기가 엄마 게임하는데 그 옆에 와가지고 못 살게 굴지 않을까? 저는 여기 깨 있을 때 게임 안 해요. 나 보행기 태워놓고 한쪽 다리를 슥슥 밀면서 게임했다니까? 저희 애가 보행기를 아예 안 탔어요. 대단해. 그건 적응시켜야지. 레니 형 대단해. 그거 물어봤어요? 뭐 저번에 저한테 물어보고 배달을 하든 말든 한다고 하신 거. 아 그거? 예. 그 일단 그때 네가 배차가 없으니까. 아니 저 조만간 부산 갈 일이 생겨요 개인적으로. 아니 그 아는 형이 이제 음, 이제 그 옛날에 그 애 돌 때 내가 하나 해준 게 있거든. 네. 그래갖고 그거 이제 정리한다길래 일단 다시 갖고 와라. 내가 아는 동생 줄란다. 이래갖고 이제 했는데 그래갖고 탱이한테 말을 꺼냈어. 네. 그랬는데 그 형이 야 이거 고장났다 이지랄 하는 거야. 그래가지고 지금 나도 지금 당근에서 한 15만원 선에 알아보고 있다. 아니. 전동차 아이, 볼 때까지 안 그럴 써요. 것 같으면 나다요. 아니야. 아니. 뭐가 필요한 건데? 전동. 전동 자동차. 아, 전동 엄마가 오토바이는 편하- 있어요. 엄마가 안 끌고 다니는 것만으로도 편해진다. 난 내가 이제 끌고 다녔어 있어도. 아니 그게 그 조이스틱으로 조정이 되는 거라서. 아니 나도 있었어 태영이 때. 근데 핸들에다가 끈 묶어놓고는 끌고 다녔어. 아니 저는 이제 개가 있으니까 개를 안고 다니거든요 지금 계속. 내려달라고 난리를 치니까 2배로 힘들어요. 같이 못 아침에 나가네. 내려가려. 그냥 무조건 탱이는 안고 어. 애기는 자동차 태우고 3, 40분 이제 안에 돌고 그러고 올라오거든요. 반대해야 되지 않아? 어우 난리 나요. 애를 엄마 나이트 안고. 내려놔봐. 애를 안고 걔를 걸려야 되는 거 아니야? 근데 애가 자동차를 타고 싶다고 아주 대놓고 표현을 많이 해서 탱아 그러면 강아지 목줄에다가 애기 유모차를 묶어가지고 끌고 가게끔 만들어. 뭐 플란다스의 개요? 걔가 그럼 걔가 2번 다시 밖으로 나가잔 말 안 할 거야. 자기도 데리고 나가잔 말 안 할 거야. 플란다스의 개요? 랄랄랄 랄랄랄 랄랄랄랄랄랄랄라 파트라슈. 동영상 찍을 걸 아니 해봤어. 내가 그거를 어떻게 봤냐면 그 외가에 예전에 이제 지금 깽아. 보는데 그 깽아 네, 너 그러는 거 아니야. 그요. 야 너 진짜 날개랑 양심 없다. 생선으로 때리고 있어? 진짜 양심 없다. 그래서 내가 제 거스 저번에 찌다 찔러도 그- 넘겼잖아요. 얘 편하게 때리려고. 누차 말씀드리지만 녹화 중입니다. 아니, 깽이가 자꾸 보여. 산책 가자고 막 부르더라고. 그래서 사촌 동생 엄마가 유머- 튕겨가지고 들어오네. 장비부터 체크하고 있어. 아니야, 쟤 들어온 지 안 깼는데 저는- 기다렸는데 안 바꿨어. 장비부터 체크하고 있어. 빨리 들어오려고. 열심히 다시 말해줄 수 뛰어왔죠. 있어? 응? 수정아 다시 말해줄 수 있어? 그러니까 외가에 허스키가 한 마리가 있었어. 야 그거는 허스키니까 가능한 거지 미친놈아. 그래가지고 저 뿔들로. 안 돼. 뒤에다가 타이어 묶어놓고 그 뒤에다가 유모차 묶어놓고 가자 해서 가. 아니 우리 걔가 2kg 가 안 그거는 돼. 허스키니까 가능한 거지 미친놈아. 애완동물 학대 아니야? 그 정도면? 허스키 우리는 진짜 잘 지금- 끌어요. 200g이니까 그래. 1kg 600인가? 아니 너무 좋아하더라고. 그걸 좋아하는구만. 키로 600? 1kg 600인가 그럴 거예요. 지금 살이 좀 빠져가지고 늙어서. 아 1.6kg라고.
예. 나는 1kg 600g도 아니고 1.6kg도 아니고 1kg 600이라 해서 뭔 소리 하는가 한참 생각하고 있었네. 색은 안 될 거예요. 색은 될라나? 누구 말하는 한입거리네. 거예요? 애기? 사람? 애기? 강아지? 애기는 강아지. 더 많이 나가지 당연히. 아, 애기 오늘 키랑 몸무게 쟀는데 키가 86인가? 85, 86에 몸무게가 14kg. 좀 큰 거 아니니? 구경하네. 상위 1% 나왔어요. 그래, 그 정도 될 것 큰 같아. 거 같아. 아 근데 비만은 아니래요. 상위 1%인데? 그러니까 기후 키가- 좋게 아니, 키가 큰 커. 거죠. 키가 지금 저건. 2살이 넘어갔대요. 2살의 평균 키를 넘어갔대요. 어이구. 아빠가 크니까 나는 작아도 씻고 가세요. 까먹지 마시고요. 우리 깽아. 아들은 내가 키가 작지 않은데 예. 안 크던데? 저희 시댁 식구들이 다 저보다 커요. 여자, 남자 다 포함해서 다 저보다 커요. 니 임마 술 담배 빨리 해서 그렇잖아 임마. 네, 그거를 빨리 안 한 사람이 있을까요? 형님은 그런 말 하면 안 되지. 저는 술은 늦게 했는데요. 아, 난 소담배를 다 늦게 시작했구나. 그러고 보니까. 20살에 둘 다 배웠네? 늦게 배우든 빨리 배우든 한다는 것 자체가 뭐 팩트니까. 한다 안 한다. 그래 그게 그래 유미야 말 나온 김에 담배 한 대 피고 와. 돈 꼽이 안 돼요, 형님. 듣고 있습니다. 찍고 인벤 확인해 주세요. 아니 영상 찍고 있다고. 아, 맞다. 널 보내기 위한 아, 아, 당하지 마. 괜찮아요. 뭐 결혼도 했겠다, 애도 낳았겠다. 뭐 아니 난 아까 엄마가 깽아 이라는데 이제 속으로 저렇게 멀리 있는데 깨마가 걸린다고? 그럼 뭔 소리 하지? 분명 이러면서 분명 이런 건 다 편집할 거야. 이러면서 아 분명 본인이 이상한 거 얘기한 건 다 편집할 거야. 당연하지. 이거는 편집자의 마음인데. 악마의 아니지 편집. 그래. 그거는 편집자의 권한이지. 아, 그렇죠. 고유 권한이지 편집자의. 뭐지? 누가 지금 똥꼬를 빨고 있지? 그렇지 그렇지 하면서 뭘 빤다고? 똥꼬를 빨고 어, 어떻게 지금 저급한 표현을 하지? 와 이거 써놓고 각인데? 어떻게 그런 저급한 표현을 할 수가 있지? 깽아 우와, 너희 이거 너희 진짜- 누나 왜 저래? 우와 이거 진짜 각인데? 선생님입니다. 우와 인벤한 우와 잠깐 그 동의 의사를 표현한 건 난데. 여자적인 네? 자꾸 녹화 중인 거 잊어버리면 안 되는데 자꾸 잊어버리네. 살살 주는 건 상관없는데. 먹태깡은 뭐예요? 먹태깡? 뭔데 이렇게 당근마켓에 이렇게 많이 올라와 있어? 네. 아까 레니가 비싸요. 얘기한 배가 슬슬 고파오네 이제. 그죠? 옛날에 음. 헌데버터칩 마냥 이 간식 갖고 안 된다니까요 아. 형. 뭔가 좀 든든한 걸 먹고 누워야 잠이 오지. 간식 먹을 거야? 아빠 왔어? 자다가 깨갖고 또 뭐 냉장고 열어보실 것 같은데. 아니야 단팥 있다니까 간식으로. 간식으로 밥을 먹으면 돼요. 간식으로. 그 속으로 생각했어. 아, 이 오늘 저녁을 안 먹으니까 밤에 배고프면 단팥죽을 먹어야지. 뭐라고? 응? 바람이 밖에 많이 더워요 여보? 엄청 시원해? 태풍이 부는데 뭐 시원해야지. 와 낚였네. 아 보스로 벌써 데리고 온 줄 알았네.
아 저것도 아 스트레스. 여보나 더워 콜라 줘. 부탁해요. 와, 유미 녹화 중이라고 말 존나 이쁘게 한다. 평소에는 야 콜라 씨발 이러면서 방금 넣은 거 아까 자기가 넣은 거죠. 막 콜라 들고 오면은 얼음은 씨발 이러면서 동생인 줄. 뭐라고? 그냥 선풍기 해놨는데. 답변 안 쓸게? 맞나? 시원하다. 고마워. 무덤 속에서 나온 할배 같아요. I'll be back. 둘이서 아니 모션이 발로 밟는 모션이라서 발 밟고 있는 건데. 가만히 없어졌어. 아참 그 저기 순간 먹었어? 생각이 났는데 네. 그 사마 던전 구사마 던전에 가면 폴리머프에 피 왕창 올려주는 거 있지 않았었냐? 그게 이제 사마엘 상자를 까다 보면은 이제 그 랜덤으로 이제 폴리모프를 주잖아요, 확률적으로. 거기서 이제 0짜리 있고 2000짜리 있고 3000짜리 있고 4000짜리 있고 그래요. 그러니까 근데 4000이면 장난 아닌 거 아니야? 그렇죠. 그렇긴 하죠. 그래서 애용하고 있죠. 시원해. 옛날에 한창 그 지하수로 다닐 시원해. 때 방댐 70다리로 갈 때는 이제 감각 때문에 피도 얼마 못 찍잖아요. 그래가지고 이모들이 폴리머프 싹 구해가지고 저한테 다 밀어주고 막 그랬었는데. 아 이모들이었어? 예. 그렇죠. 코미 이모하고 별이 이모하고 두 분이서 일단 자기는 폴리 쓸 일이 없다며. 진짜셨어? 아니 이제 이제 현탑도 돌잖아요. 이제 그거 돌고 나서 올 수 있어. 그래갖고 이제 일상 까면은 이제 폴리모프 다 버리잖아요. 그거 안 버리고 이제 싹 모아갖고 주시잖아요. 아니 변신할 일이 없다고 하길래 사제 빼곤 다 변신할 일이 있잖아. 사제만 하셨어요? 거의 코미 뭐야 뭐 파밍용 뭐 장인하고 그걸 하셨는데. 별 이모는 뭐 사제 외에는 뭐 딱히 진짜 말 그대로 너희들하고 노는 용도로만 하셨구나 게임을. 디스코드를 거의- 못 깔아가지고 원격 걸어갖고 디스코드 깔아갖고 계정도 내가 만들어갖고 이제 그럴 수 있어. 나 얼마 전에 나보다 8살? 그러니까 50대 초중반이지. 이메일 들어가가지고 자기 근로계약서를 못 뽑아가지고 내가 뽑아준 사람도 있어. 그 형 그 이메일 할 줄 모른다는 분. 있어. 많이 있어. 그래도 그 형은 이메일이 있잖아. 이메일이 없으신 분도 있더라고. 우리 아버지도 이메일이 있는데. 우리 모친도 있는데. 어머니도 있고 아버지도 있는데 이메일이 없으신 분도 있어. 그리고 더 엽기적인 거 스마트폰인데 카톡이 없으신 분도 있었어. 아 일찍 잘까? 오늘은 왔다 안 오네. 이씨.
해야 돼. 혼자서 1층 깬다는데. 힘든. 1층요? 1층 깬다고. 솔직히 1층은 저 혼자 들어가 봤거든요. 테스트 한다고 그때 감각 찍어가지고. 1층은 솔직히 혼자 부빌만 하던데요. 딜만 나오면 하겠던데요. 그래서 부럽더라고. 근데 굳이 뭐 1층 해봐야 한 개 주는데. 티끌모아 태산으로 한대. 그거는 티끌모아 태산이 아니고 그건 완전 뭐 티끌인데. 티끌모아 티끌인데 600일 해야 되는데요? 아니네 아니네 그 양손 무기면 1200일 해야 되네. 양손 무기? 1200일이면 거의 뭐 3년을 뭐 알아서 하겠지. 아니 갈 수 있지. 갈 수가 없잖아 같이. 누가 간대요? 고맙습니다. 플로가 우리랑 갈 수 있지가 않잖아. 그래서 하는 소리지. 혼자라도 갈 수 있다는 게 어디야. 그래갖고 1200일을 하겠대요? 그거는 뭐 하든 말든. 뭐 솔직히 그 양반은 뭐 그냥 딱히 뭐 관심이 없어서 저는 튕겼네 쉣. 네. 플로가 저 시간이 안 맞아서 우리랑 같이 못 가는 건가? 에? 그렇죠. 거의 그래요. 시간이 안 맞아요. 나 입이 그리고 뭐 심심하다. 솔직히 뭐 요새는 아니야. 길드의 빅마가 포화 상태라서. 과자 먹을까? 뽀깔국 먹을까? 맞아. 갑자기 빅마가 4명으로 늘어났어. 난 그래도 대단하다고 생각이 들어서. 그래서 우리 행주가 존나 열랩하고 있구나. 형은 뭐 이벤트니까. 다음 박스에 300은 남는 행주. 아니, 나 숟가락으로 먹을게. 그냥. 이번 이벤트 때는 못할 것 같아. 우리가 옷을 딱 보면 되지. 98렙까지 사랑해. 될 것 같은데. 손 씻을게. 그럼 이제 녹화 중단하고